నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. సోమవారం రోజు పరమశివుడి యొక్క ఆరాధన చేసిన వారికి సర్వ కష్టాలు మరియు సర్వ పాపాలను తొలగించి వేస్తాడు పరమేశ్వరుడు. కనుక సోమవారం రోజు మహాశివుని యొక్క శివ ప్రాతిపదన స్తోత్రాన్ని పఠిద్దాం. ఈ శివ ప్రాతిపదన స్తోత్రాన్ని ఎవరైతే పఠిస్తారో వారి కష్టాలను మరియు సంకటాలను హరించి వేస్తాడు పరమేశ్వరుడు. దేవావుచు నమస్తే దేవదేవేశ, నమస్తే కరుణాలయ, నమస్తే సర్వజంతూనాం భుక్తి ఫలప్రద, నమస్తే సర్వలోకానాం సృష్టిసిద్ధ్యంతకారణ, నమస్తే భవభీతానాం భవభీతి విమర్దన, నమస్తే వేద వేదాంతై రచనీయ ద్విజోత్తమై, నమస్తే శూలహస్తాయ, నమస్తే వహ్నిపాణయే, నమస్తే విశ్వనాథాయ, నమస్తే విశ్వయోనయే, నమస్తే నీలకంఠాయ, నమస్తే కృత్తివాససే, నమస్తే సోమరూపాయ, నమస్తే సూర్యరూపిణే, నమస్తే వహ్నిరూపాయ, నమస్తే జలరూపిణే, నమస్తే భూమిరూపాయ, నమస్తే వాయుమూర్తయే, నమస్తే వ్యోమరూపాయ, నమస్తే ఆత్మరూపిణే, నమస్తే సత్యరూపాయ, నమస్తే సత్యరూపిణే, నమస్తే బోధరూపాయ, నమస్తే బోధరూపిణే, నమస్తే సుఖరూపాయ, నమస్తే సుఖరూపిణే, నమస్తే పూర్ణరూపాయ, నమస్తే పూర్ణరూపిణే, నమస్తే బ్రహ్మరూపాయ, నమస్తే బ్రహ్మరూపిణే, నమస్తే జీవరూపాయ, నమస్తే జీవరూపిణే, నమస్తే వ్యక్తరూపాయ, నమస్తే వ్యక్తరూపిణే, నమస్తే శబ్దరూపాయ, నమస్తే శబ్దరూపిణే, నమస్తే స్పర్శరూపాయ, నమస్తే స్పర్శరూపిణే, నమస్తే రూపరూపాయ, నమస్తే రూపరూపిణే, నమస్తే రసరూపాయ, నమస్తే రసరూపిణే, నమస్తే గంధరూపాయ, నమస్తే గంధరూపిణే, నమస్తే దేహరూపాయ, నమస్తే దేహరూపిణే, నమస్తే ప్రాణరూపాయ, నమస్తే ప్రాణరూపిణే, నమస్తే స్తోత్రరూపాయ, నమస్తే స్తోత్రరూపిణే, నమస్తే త్వక్స్వరూపాయ, నమస్తే త్వక్స్వరూపిణే, నమస్తే దుష్టిరూపాయ, నమస్తే దుష్టిరూపిణే, నమస్తే రసనారూప, నమస్తే రసనాత్మనే, నమస్తే ఘ్రాణరూపాయ, నమస్తే ఘ్రాణరూపిణే, నమస్తే పాదరూపాయ, నమస్తే పాదరూపిణే, నమస్తే పాణిరూపాయ, నమస్తే పాణిరూపిణే, నమస్తే వాక్స్వరూపాయ, నమస్తే వాక్స్వరూపిణే, నమస్తే లింగరూపాయ, నమస్తే లింగరూపిణే, నమస్తే వాయురూపాయ, నమస్తే వాయురూపిణే, నమస్తే చిత్తరూపాయ, నమస్తే చిత్తరూపిణే, నమస్తే మాతృరూపాయ, నమస్తే మాతృరూపిణే, నమస్తే మానరూపాయ, నమస్తే మానరూపిణే, నమస్తే మేయరూపాయ, నమస్తే మేయరూపిణే, నమస్తే మితిరూపాయ, నమస్తే మితిరూపిణే, నమస్తే సర్వరూపాయ, నమస్తే సర్వరూపిణే, రక్ష రక్ష మహాదేవ, క్షమస్వ కరుణాలయ, భక్తచిత్త సమాహీన, బ్రహ్మ విష్ణు శివాత్మక. ఇది స్కందపురాణే ఈశ్వర ప్రతిపాదన స్తోత్రం సంపూర్ణం.